အားလုံးမင်္ဂလာပါရှင်ဒီနေ့ညမှာတင်ဆက်ပေးမယ့်ဇာတ်လမ်းလေးကတော့စာရေးသူတိတ်ကမာရေးထားတဲ့ကျင်းစာတင့်လူရဲ့စသိမ်းပါလေးကိုတင်ဆက်ပေးမှာဖြစ်ပါတယ်။ထိုညအဖွဲ့သားတွေဟာနောက်တနေ့မနက်မှာလူအိုတောင်ရဲဝင်ရောက်ရမှာဖြစ်လို့စိတ်အားထက်သန်စွာနဲ့စခန်းချရနာခဲ့တယ်။နောက်နေ့အိယာနွေတဲ့အခါမှာတော့နေမြင့်နေပြီ။လွန်စွာအလေးထားမဲ့အချိန်ရောက်ရှိနေရကြောင့်ဆိုင်းစဲတို့မှာဝရိယထားပြီးမနက်လင်းအာယုံမတမ်းမီအိယာထားခဲ့တယ်။တကယ်ပဲတငယ်ချင်းဒီလိုအိမ်မက်မျိုးငါတကားမမှတ်ဘူးအတော့ထူးကြတာအနည်းဆုံးဆုံးပြောရရင်မင်းကငါပြောပြဖို့တဲ့ငါ၃နှစ်သားအရွယ်လောက်တော့ဟာငါအဖေကငါညာဘက်ရင်အောင်မှာစေးမင်ထိုးပြတဲ့အခါမှာငါအာယုံခန်းစားမှုတွေမှာကြားနေရတဲ့အတန်မျိုးတွေကြားနေရတယ်အဲ့ဒီအတန်တွေအတိတ်ပဲခွဲခြားမသိနိုင်ပါပဲတေးကြတာအခက်ခဲအကျက်တွေတွေကလုံမြောက်တော့မှာဖြစ်လို့ပျော်ရွှင်တဲ့အတန်တွေသူတို့လက်နက်ကရိယာတွေတစ်ခုနဲ့တစ်ခုထိခတ်တဲ့အတန်မျိုးတွေကြားနေရတာအလုံးချုံပြီးတွေ့ရရင်တနည်းအောင်အဆုလိုက်ပြောင်းလိုက်ရွှေ့ပြောင်းမှုအသင့်ပြင်ဆင်တဲ့အတန်မျိုးတွေထင်အောင်ကျော်တဲ့ဆိုင်းစဲတူဟာဖြစ်နိုင်ခြင်းရှိတဲ့အယူအဆတွေကိုပြောနေရင်ပါပဲအခန်းထဲမှာထူကြတဲ့အကြောင်းတစ်ခုနဲ့ရင်ဆိုင်ရတယ်ဘိုးကြီးမစ္စတာဂျန်နဲ့တူတက်ပဲဘယ်ရဲလို့မသိရပဲထွက်သွားကြတယ်ကျုံနဲ့မြီးလေးအဲ့မို့တွေ့ရတာဖေသွားမယ်လို့ပြောဖို့မရဘူးသူတို့ကြည့်ရတာအရေးကြီးရဲ့ပုံပဲဒါကြောင့်အချိန်ဆိုင်မနေတော့ပဲစကန်တစ်ခုလုံးကြည့်တဲ့အခါမှာပြားနာနေသူတွေနဲ့လားဆောင်တရုတ်လေးငါးယောက်ကျန်ခဲ့တယ်။လူအိုတောင်ရဲ့အောင်းနဲ့မင်းမွေးမှာစကန်းချနေရကြ၎င်းတောင်စီကိုခီးဆိုင်ရင်အချိန်အနည်းငယ်ကြာမြင့်မှာလက်နဲ့ခဲရဲ့အပြည့်စုံနဲ့ထွက်ခွာပြီးတော့လူအိုတောင်ရဲ့ပါဇက်တံလှန်ကောင်းအဝအယောက်မှာအရေးတကြီးအမှုရနဲ့ပြေးထွက်လာတဲ့မစ္စတာချန်ခိုးပေါင်နဲ့သူ့ရဲ့တရုတ်အဖွဲ့ဝင်တွေကိုတွေ့လိုက်ရတယ်။သူတို့ဟာနောက်ပိုင်းကိုလှည့်ကြည့်လှည့်ကြည့်နေအန်တီတကူကနောက်ကလိုက်ပါနေတယ်လို့စိုးရိမ်နေကြတယ်။ဘိုးကြီးဒီတယောက်ဟာသူ့ညီဝမ်ခိုးပေါက်အတိုင်းပဲတအားလောပါကြည်တာ။မိုးဆွေဦးဆိုင်တော်ကတတိပီပြောလိုက်တယ်။ကျွန်တော်ကဒေါက်တာတို့အဖွဲ့လွတ်လွတ်ကူလိုက်ပါလို့ရအောင်ဘလူလန်းကိုရွေးရမလဲဆိုတာရှောက်ပြီးလိလာကြည့်တဲ့သဘောပါလို့ပြောပြီးသူတို့ရင်ဆိုင်ခဲ့ရပုံတွေကိုပြောပြတော့ဦးဆိုင်တော်မှာထင်အောင်ကြောက်အထိတ်တလန့်ကြည့်တည်တယ်။လေပြန်ကြီးထိုးစင်းတယ်လို့ရွှေကနေအတန်ထွက်ပေါ်လာပြီးတံပွားကြောက်ခဲတွေကျဆင်းလာတာကြောင့်လမ်းမီထွက်ပြေးခဲ့ကြအနီးတစ်ဝိုက်ရှိမြေကြီးပေါ်မှာစွကြောင်းရာကိုတွေ့ရကြောင်းပြောလိုက်တယ်အဖွဲခေါင်းဆောင်တယောက်ဖြစ်တဲ့ကျုပ်အနေနဲ့အခုဆုံးဖြတ်တဲ့တိုင်လိုက်နာပါမစ္စတာချန်အဖွဲသားအလုံးကြောင့်အမိန့်ပေးလိုက်တယ်ကျုပ်တို့အဖွဲတွင်ဒီတောင်ရဲ့လှန်ကောင်းအဝါကိုအရောက်ချီတက်မယ်ညောင်အဲ့ဒီမှာစကန်းကြမယ်ခင်ဗျားတို့အလုံးကောင်းကောင်းအနာယူနောက်တနေ့မနေ့လည်နာနဲ့လှန်ကောင်းနဲ့ဝင်မယ်ဘေးအန္တရာယ်ကြုံတဲ့အခါမှာခွန်အားပြည့်ဝဖို့လိုတယ်။ဆန္ဒစောပြီးထင်ရမဆိုင်ကြနဲ့။ဒါကြောင့်ညနေဆောင်အချိန်မှာ၎င်းတောင်ရဲ့လှန်ကောက်ဝါကိုရောက်ရှိကြတယ်။ထိုညမှာအန္တရာယ်အငွေတက်ကိုကြည့်လိုက်ကြတယ်။ထင်အောင်ကြောက်ခက်ဆော့ဆော့အိယာဝင်ပြီးစေနိုင်ခွဲအချိန်မှာအိယာထားပြီးဆိုင်းစဲတူနဲ့အတူဂူဘက်ကိုမျက်နှာလဲပြီးကင်းဆောင်နေစင်မှာရွှေကနေအတန်ကိုတတိပြုမိလိုက်တယ်။ထိုအတန်ထွက်ပေါ်လာတာဂူအတွင်းမိုက်စီယာဖြစ်လေတယ်။ဦးဆိုင်လုံးဟာဘိုးကြီးတတိထားပါကျုံမိတ်ဆွေညောင်းနဲ့မစ္စတာချန်ခိုးပါပဲညီဝမ်ခိုးပါလို့ရင်ဆိုင်ခဲ့ရတယ်အဲ့ဒီတတဝါကြီးပဲထိုညအဖို့တော့ကန်ကောင်းတယ်လို့ပြောရမယ်ကြောင်မွေဖွေရအတန်းကြီးမှာတခဏအတွင်မှာပျောက်ကွယ်သွားလိမ့်ရဲ့ထိုညအဖို့စကန်းရှိလူတွေအားလုံးအိတ်မပြောနိုင်တော့ဘူးနောက်နေ့မိုးလင်းတာနဲ့စီစဉ်ထားတဲ့အတိုင်းမနက်စာစားတော့ပြီးရင်တော့လှိုင်ကောင်းတဲ့ဝင်မှုပြင်ဆင်ကြတယ်အလင်းအကောင်းလောက်တဲ့ထမီးတွေအလင်းနဲ့မြင်ရမြင်ဝင်မှာစိတ်မချမ်းမြေ့ပွေကောင်းလာတယ်။လူရုပ်အစုအပုံတွေကိုပြန်ကျဲစွာတွေ့လိုက်ရတယ်။တတိကြီးစွာနဲ့ရှုတလန်းချင်းဝင်ရောက်လာရာခြေလက်50အကွာမှာတီးတန့်အခန်းကိုတွေ့ရကြ။ထိုအခန်းကိုဝင်လိုက်တာနဲ့လူတယောက်ရဲ့အယူဆတွေ့လိုက်ရတယ်။တစ်ဆက်တည်းမှာသူ့ရဲ့ခြေရင်းမှာကျုပ်တက်တာတလုံးတွေ့လိုက်ရတယ်။အလင်းရောင်နဲ့အခန်းရဲ့အခြေအနေကိုကြည့်လိုက်တော့အခန်းတောက်တဲ့နေရာမှာစီတန်းနေတဲ့တက်တာလေးလုံးတွေ့လိုက်ရတယ်။အစုံဆုံးတက်တာမှာအံအဖုံးဖွင့်နေရကြအနီးကကြည့်လိုက်တော့တစုံတကူနဲ့ထုရိုက်ဖွင့်တာကြောင့်တွေ့ရတယ်။ပထမဦးဆုံး၎င်းတက်တော့ဖွင့်လိုက်တဲ့အခါမှာရှေးရောက်အတုံးအဆောင်ပစ္စည်းအချို့နဲ့ပေပရပိုက်တွေကိုတွေ့ရတယ်။အဖွဲသားတွေနောက်ထပ်တက်တာတွေကိုလက်နက်ကရိယာတွေနဲ့ဖွင့်ကြလေရာရွှေတုံးတွေကိုတွေ့ရတယ်။ချန်ခိုးပေါင်ရဲ့မျက်လုံးတွေမှာအကြီးအကျယ်ဝမ်းမြောက်သွားပြီးအပြင်ပြူးထွက်လာမကန်ဖြစ်နေတယ်။ရှေးဒနာတွေကဒီထက်မကရှိနိုင်ပါသေးတယ်။ကျွန်တော်တို့မြင်မြန်ရှာရအောင်လို့မစ္စတာချန်ကိုပါမှာပြောလေရ
ขมยาเบี้ยวตัวลุตะช้าเนี่ยมาชินายเนี่ยทำไมที่เล่าเนี่ยไปจีนับบาลุจบเบี้ยวไหมจู่กูเล่นติงหนีไปไหมที่ฉันจะน่าจ้าตัวลุอ่ะมาจีสู้ไล่กูเอพยองทายาแค่ไหมน้องหนีไปมีอะไรสิบาทเดียมิสตาชันตัวลุสักแค่เพียงเอาดอกยันหนีสาวหนีไปทุ่งหญ้าอันเดียยังงวยอันเน่งเงี้ยมันตัวยาวไปไหมน้องตัวนี้มันนักไปมาหรอมิสตาชันกูบอกจ้าสิกติกาเอาเพียร์เลยจะโน่น่าเล็บไปมาเท่าด้าจะโน่ที่เกี่ยวไปเอาหนีลูกบ้า จะนอนน้าเล็บไปมาเท่าด้าจะนอนที่เกี่ยวไปเอาหนีลูกบ้าจะนอนไปรู้มาแต่บอกมาเท่าเบาเท่าด้าเอ็มว่าจะนอนเวทนาจีบีบุท่าเกี่ยวกันเนาะเท่าด้าเอ็มว่าตัวเอชินิวสันต์ตาลายไปกูปูรามีมาตัวยาวสามาตาลุล่ะจะเอาสวยเนาะตาลาวาเลยไหมไปหน้าเปล่าเดี๋ยวสิจะมาไต่ปีเกี่ยวไหมมิสเตอร์เชงกูบอกนู้นสบายอ่ะทุนยาทักวาลียาเท่าด้าเอ็มว่าตัวพามาพี่ดำมองแต่ตั้งยานี่อ่ะลูกตัวดูเลี้ยบเลยตัวว่ามันนี่ก็เรียกว่ายังเคลื่
A canny out do neck collar dog, the pama, a can look cushy down, the liar. Ten out dog, usilo, sigh a tune, a murulia, anedolalia, Mazamima, zoning a pit out do ya. Nayama, tail to win lobby, to the garb out ill, to meet lena when you care. Zolama, you do liar. Sell a double diamonds in my, the dine a top olire, the nether new diar. Ten out dog usal me. Like all and I be talkaya, Kuwasu yama, Nilaya mean with out, dog call like there. Getting ever, Lee Conlaya, Ripen Ebbie Kenyama. Who do you know do the berry, Tubby Bui? Colan and no do pibby, through pissu you be Tubby Lobby. Martin Tire die, the Tiare Besedu, Digaun Yipadome Sura. Sign a to Usailone, a Murua, Tayayani, eh? A poetaniago, see what good amory below die. Chancopa no poia, lenne cayenune, shake out of you, Dorata. Dillo ye gaze are amino, not to be seen how I think it's in Alubiovi, show it in your cause on Ali. Means out to Alon attaching our meting it, eh? So Zara that in a piwadalo, shandue a brio, the savvy, a mere at as you nane, me as you, take cheat you at the gate, eh? ချင်းအောင်ကျော်ဟာချန်ကိုပောင်ရဲ့ပရိယေကိုကျူတင်တွတ်စားမိလို့ခရီးစဉ်မှာအသက်တမျှတန်မှုရှိရဲ့လက်နက်ကရိယာတွေနဲ့စေပစ္စည်းတွေကိုရှူထဲမှာတူဝတ်ထားပြီးထို့ရိုင်းနဲ့တတန်းတူစေဖို့ကြောက်ခဲရီကိုအိမ်နဲ့ထုတ်ပြီးပစ္စည်းစဉ်လဲလှယ်ထားခဲ့တာထို့နောက်သူတို့ကအကာအကွယ်တွေကိုပြုပြင်ပြီးတော့ရှန်သူတွေတိုက်ခိုင်းရဲ့အသေးစိတ်ပြစ်ခတ်ဖို့အတွက်စီစဉ်ရတယ်အန်အောစရာကောင်းလာတယ်
ตัวอันยาเฉยไม่ยอมลามีกูเปลี่ยนแบบมามีเหี่ยวมาเนียวสนิทจะทางเลยนี่พี่ว่ามาแล้วก็มีเหี่ยวมาเนียปัจจุบันเสียจากพี่เลยดูที่ยาเสียจากเลยสนิทจะเป็นสิ่งมีนามาพอได้รีอาลงยันนี่จะสาตัวไม่เป็นไรเดี๋ยวเนี่ยอุ้ยจะลุลุยันเนี่ยพังยาวสีลายเลยช่วยกันเนี่ยแต่อยู่ลิงอาจจะเสียมีจ้าเลยยาเลยถูกแต่มาเป็นยาทบลามันไม่ตีเอาตั้งบัวลุลุตั้งเอากาลุลุแล้วในเดือนมีอยู่สกัดได้
น้าสวยไหลเด้ถูกแต่งมาเปลี่ยนเลยยิ่งตัดตัวเลยถูกขนาดมาเรื่อยๆเพื่อตั้งแต่ต้องรีเจสิมีทับบ่อไหลหลังก็อบอุ่นได้สิจะสอบพิคลุทับบ่อไหลตั้งแต่ตอนวิพีเลยลารีเอวรงต้องการเอาตอนวิทับบ่อไหลเที่ยวจะในสายเสดูเลยเลี้ยมยามเจ็บยาวสีตัวเลยอ่ะคงเป้าพิเศษไหลลารีอยู่ช่างไหลอ่ะจะสอบตั้งแต่เช้ามีพิคันเนี่ยตุพิคันเนี่ยเนี่ยเลนเดอร์มีในทูจีไหลมา เจ้าเสียมีกูอยู่ด้วยไรอ่ะจะข้ามมันมีมูเร่จีมาตลาดน้ำเมาลงไรมวยที่เก่าเอ๋ข้าวบ้าอยู่ด้วยไรอ่ะทุกตัวว่ายาลาดเก่าข้าเลยก็ใช่บีแต่เพียงตลอดลงเนี่ยมีอะไรแต่ยาวไปยาวเก่าไรมวยเยี่ยมยังลงเหนียวเชื่อเวงแต่เราเสียใจเลยเดนเอาสมมวยสู้ข้าวตัวแล้วจะเช้าใส่เสื้อตัวในเดือนมีนาทุบยาเลยอ่ะ จีก็อึดทะเลไปสมบัติพิคเข้าไหลเดมวยสู้ยันลงช้าหมดไม่ตุยอะไรจ้าพิคเข้าเจ้ายัดด่าไหลเดเที่ยวเจ้าเนี่ยเจ้าเล่ามาเย่สักแค่สี่อับยันเล่ไหลแล้วจะเช้ามาตุยเส้นหนึ่งเส้นชูเนี่ยตุยอะไรทุกการใส่เสื้อตัวอากาวิ่งเต้นหนาในวิถีเจ้ที่ตุยเรียตุกาวจีเส้นหนึ่งที่ลงจ่ายตุยรีสักแค่ยาวตัวเอกมาเจ้าสาวถ้าเดินเล่นพี่เนี่ยตุยเล่าเรื่องที่เนี่ยเอาเทงเต้นหาย อุ้งเส้นเราเนี่ยเท่าตาเอ็มรูปเผยตาเรียสู้ยังเนี่ยมุยายอยู่เนี่ยยาวสีลายใจทุนาทายน้ำไม่ดีแล้วเจ็บปวดหนุ่ยเนี่ยเส้นเบี้ยตั้งแต่เดือยอยู่สามเดือนหลังก็อบอกขัดตัวตัวจัดเลยเจ้าตาเล่นใจใครง่ายจะเขี่ยรอแล้วไม่มาเจ็บเจริญเลยเพียงเจเนี่ยอยู่สู้อยู่ด้วยเลยทุนาในโซลาร์เนี่ยปองจิ้วพี่บีจะเขี่ยรอเจ้าเล่นยาแต่เสด็จเอาเปล่าในเส้นด้วยทุนาเนี่ยเราเนี่ยจะมีเนี่ยจีไรรอ เปลี่ยนใจแต่เนี่ยเปลี่ยนท่าไรมวยเยอะอู่เขาดูไรอ่ะทำไมอยู่เลยจะไปไล่ไปจะพัดเจ้าเนี่ยกว่าเปลี่ยนกันไล่ไปอู่ไซโลเนี่ยไซเซดูเลยที่ลูกป้องกันเหวี่ยงเปลี่ยนไล่ไปไหมไซเซดูตาป้องกันหน้ามีอู่ไซโลว่ารอแล้วเท่าทำอยู่ไม่เป็นมีไปทุกตัวว่าอยู่เจ้ามีเนี่ยอู่ไซโลก็ชิบหันเปลี่ยนไล่ดาวดูไรอ่ะลูกเส้นเดือดเนี่ยเปลี่ยนไล่ไปมวยสวยมาที่หน้าตัวไปน่ากูยิ่งชาตัวไป ตัวใหญ่ตัวเนี้ยเปลี่ยนแรงเอาชูตัวเลยจีสันที่แม่ลูกมวยอุกังโลกขายอะไรเด็กคะมวยอุกังในนี้ก็สาชีเนี่ยอุซานลงมาชาวเต็งนั่นจะไม่ใช่เว้ทุกอุกังในยักษ์ขึ้นขึ้นอะไรจ้าตัวใหญ่ขนาดกูมาล้วนเส้นตัวเลยเที่ยวเจ้าในสายเสือดูมาอุซานลงด้วยเส้นมะขามเพียร์ตัวใหญ่ขนาดกูมาล้วนเส้นตัวเป็นคู่เนี้ยในสาวใหญ่เลยตัวลูกเพียร์ตัวเป็นชาชีก็เลยแต่งมาแต่อันเนี้ยสวยงามกว่าเก่าเลย ยาชีตะลุงยูมาจูตัวไปเชียงอุตวายมาอัดด้วยชีตะลุงที่ไกลตัวเลยอ่ะแต่สกัดด้วยทว่าจ่าเลยอุไซโลอุไซกูเดินหน้าบ้าอุจิเวตนาโยเสวากูตาไหลเจ้าเกินตัวมาบ้าอุไซโลอ่ะเขาขายยังมีพูดจะดีไปยังเนี่ยจะน่าป่อยมีลูกคุลุพี่ตัวละจะน่าดูมือสวยมาเนี่ยพูดจะน่าตีลูกพี่เนี่ยบ้าไปพูดอยู่เนี่ยจะมีมาเลยเอ็มรู้เสียสักแค่อันยังทรงตัวบ้า หกคุยได้ยังเอ็นดีเอริเจ้าไรตูปลูมาคู่กันไอ้มามาหูบูปีอ่ะจวนเอาเงินตันเนี่ยมวยสวยอยู่เดี๋ยวเธอตีกันตายขายบูด้วยอยู่สาวไล่แล้วนะดูตูไปบูจังเลยทุกตัววายอยู่เธอเอาเจ้ากูรันตุ๊ดเต็มเลยลูกส่งพี่ไปเลยนะสายเสือดูอุ้งสายหล่อลีกังลีตายยานายแม่เนี่ยเขาตัวบูไม่ไปไรเด้เธอเอาเจ้ามานายมีอาสาจ่ายเลยที่สาวนี่เลยอ่ะมันนั่นเล่นไอ้ยงมาตามมิดใช่ไหม ชอบมอสอบปีสีตัวเลยทายนั้นไม่ทุจริตด้วยนกันที่ชอบแต่กูนั่นกูใช้สบีตัวตัวเต็มยาวแน่เจ้แล้วพี่ปองอาโลสนนัดเจ้าเนี่ยด้วยชีวีทายนั้นไม่จุเรเนี่ยแต่สัตย์แท้บีปีลิสเอกันนั่นด้วยเนี่ยแต่พี่ชอบใจเจ้แล้วกางกิสารีสาวยาบีเอกามาแม่ได้สนนัดเจ้าสวยอยู่วีใครเดียร์ยาวมาจูเจ้าทำยาวเนี่ยพี่เจงกิสารีปีสองเอาสามเอกย์ เฉยมามันนั่นเลยอายุตั้งหลายเจ้าทิ้งท้ายได้ไหมฉันกูบอกอุซานเนี่ยเดียวผิวเรียอะไรทุกท่านใครบุชิดอะไรไซเซดูมาอุซานลองผิวสูบเป็นยานเนี่ยทิ้งเอาจอมยังไรด้อตั้งไงเจ้เฉยนี้อะไรก้าวจูสูจุดกูหูไปทุกวันท้ายเดียวผิวเรียอันเดียร์ลุ่มยาวผู้ไอ้ท่านเจ้าเสียกันเลยมวยสู้อันเดียร์ลุ่มยาวผู้นี่แหละจะคู่ไปชีวิตอะไรท้ายนั้นไม่แต่งจะเจ้าตาวิผิวใจเลยผิวใจเลยไหมมาด้านไหนตั้งไงเจ้ยังสีส้มไม่เป็นส่งยาเรามาไหม
ถูกใช่ไหมเว้ยช่วยกันเอามือตรงเดียวจ้าเลยยายไซเซดูอุซายหลงไปสิบีอันยันทัดตาบอบโยสูบีนะมีเจสันตรงเจ้าสนัดแต่งใจมากำบังกับพี่มีเจ็บปวดพักกางเสียแชมป์ยานักกับพี่เฉลยรอมีเต้าเดียวมีสวยตัวเลยทุนเอาไซเซดูทักกอดไว้แล้วจอดได้ทักกอดไว้เนาะเจ้าตะกายนายเด็กขามาตะกายวันนี้เกวีนานาพักกูไปพี่เป่าเกวี้ยเต่านาสวยเลยเด้ ตอนมีเด็กแค่จ้ามาเจ้าตัวอุดคุ้มล้อตัวตากาต้องลุกตัวไปแต่เสด็จมาเลยจีมาเป่าเกวี้ยเต่าอยู่ทับบ่อเลยอ่ะเจ้าต้องเจ้าสาวเรื่องเส้นเลยทุกแต่ยัดดันตัวเนี่ยมวยด้วยเสี่ยวจีเลยด้อถ้าเจ้ามวยมาเอี่ยมาเป่าจีบเช่นเนี่ยเอากูเปลี่ยวใจเลยด้วยเนี่ยเป็นธรรมะเขาเปลี่ยนเป็นเรื่องเส้นทวนเนี่ยตัวแต่เนี่ยมวยอู้ก้าวตัวเลยอ่ะเขาเปลี่ยนจีมาเจ้าสวยไป แต่เส้นเนี่ยเฉยไม่ตีได้พี่ก็มีตัวยาละลงจากเตียวไปเก่าเลยเท่าใจเอ็มว่าผู้ยาวิทนากูตาบีขันซานี่ยัยมูสินเซนเลงเกบีที่เอาจารุปกาตันนัดแลนด์ด้วยจะอยู่ผิวลงว่ามาเกยรอบีตัวดูเส้นเนี่ยตบเนี่ยตลาดดูชูมาเลยวิสินตันนัดมาเจ้าใจสักวันพี่ตลอดตัวเต็มพี่ขัดจริงขยายด้วยเขาวิวยานิเสียสูนี่ใจ เปียโนอันเล่มยันสุขาวสีเส้นไหลเดเสียบิวหาวจนจีเน่โจซาอุซัมเซบีพวยตาเนี่ยด้วยพับเบบีและกางดาวสาวเอโปอเมบีไหลเดแทนยาชิดายอุซายโลแทนเซเนคอซานดาบีเท่าตาเอโมเล่ไล่ป่าตัวสีเดแทนเอาจอนเนเซดูมาอันเช่นเด็กคณะสามสามเบียโนและเนคเฮียปีโซเน่ทักขวากิจาร์ไลกูจวนแลนด์เดชอว์ชัดใจใจนิยาริมาสาวยามเอกิซารุสาวเอเนซิมา ไซเซดูกูเรียมาด้วยสีได้เช่นนั้นอยู่ไอ้ตัวเนี่ยทบิงลาวินเนี่ยเตะสามุตาวเอ็มไปไล่เดมันจะมีอัตราการเงินอันเลี้ยงพิจารณาเนี่ยหลายเป้าวเช่นเอาจอนในไซเซดูยาวสีได้เช่นมาอย่างนี้เนี่ยเจ้าจ่าเอ็มเนี่ยก็เช่นเย่บอกเนี่ยก้าพิมาด้วยคอลีเลยกูบอกว่ามาเจ้าต้องจิ้วไปสู้วิเช่นเดียวสามจีนี่เลยอ่ะเช่นเนี่ยไงด้วยมาหลายการเดชอบทบอะไรแต่หนูใจอ่ะทุกแต่หนูมา ฉันคบเอาเนี่ยตัวยาลูซูรีเสียสุดใจมาเองสู้ลายเปลี่ยนลายวันยาวลายแต่หนูพิลีเลยทุกแต่หนูเนี่ยดูจอจอนเนี่ยเย็บเนี่ยอภิรักสุขาลาเราพวยมียาวไปดูลายยายจอจอนเนี่ยเย็บเนี่ยกูเปลี่ยนมียาส่งยาวไปอันเดียเนี่ยนิกันเนี่ยไปลูกไม่ไปบียาเนี่ยตัวเปลี่ยนแล้วขึ้นตาเสียบฉันคบเอาเนี่ยตบไปจะยอมพิลูจะจานาเฉยไม่พิคอะไรเดไอ้ลูกพิคเนี่ยเสียมาไหมหลังเก่าเนี่ยมา มีป่วยอยู่พิจารณาไปเป้าเกิดตัวเนี่ยเป้าทัวร์ลายเลยอ่ะทุกเช่นนี้มาป่วยตั้งแต่ขั้นเช่นพิลีเลยมิสเตอร์ฉันก็บอกเนี่ยตู้ป่วยตายเลยอ่ะช่วยในยาตนาอยู่ลูกจีนอาจจะเห็นฉันไม่สนานเนี่ยฉันจะยุ่งมากเกาจีมูรีเนาะส่งอภิรักษ์ไปเกาเปียดดาวเยี่ยมมาไม่เอาเนี่ยจะจูเข็นลายไปหลังกูแล้วเจ้าดูเช้ามาฉันก็มาอยู่สนิทจะทำได้ไปแล้วเจ้าไปสู่ได้เลยทุกไม้บ่งหรือเป้าเกิดเลยค่ะมาเทมาไป หลังเล่นเดชอบอมยันเนจก้าเจ้าชะจีรีเจ้าต้องจีบผิวจ้าลาบีแล้วหูตั้มยาไปสู่ตัวลีเอ้ยปุ๋ยที่เก่าเนี่ยเดียวมาอัตเชนอาจจะไม่ใช่หรอกเจ้าสาวเปลี่ยวลีอาเทียนเอาเจ้าอะไรท้าไปเก่าเนี่ยท้ามาฉันกูบอกหนูรู้รอบาจีเอตุรีเสด็จนาตายชาวบุรีเป็นปีทุ่มยามาตุยเอกาเป็นเมตินจานุยอันน่าอุเชกิงเนี่ยสิทายรอมาทุนเอาเทียนเอาเจ้ารู้ว่าเดียวกูเดียวพิมาบี สักแค่ใจหนาวตึงตัวเนี่ยสูบยาวเกจ่ายนี่ยจะลมยาวตัวไปไหมอันเดียสุราจงดูยาเจมิชีรอไปทุลิตาป่าวเจมาใช้ขาตัวโตกองชาวไปไหมเปล่าไปจูชาวไปไหมมีติดโตกองมาพิคขนาดส่วนมิชีที่เราเนี่ยใช้เนี่ยโตเนี่ยเจมาโตกองชาวไปลมยาละอันอมส่งพี่นี่รอเลยใช้ขาในเงี้ยมียาวิสาดาวเองแล้วคือยุ่งมันสาบิคีสเลียงามันคือยาวชีเก็บไปไหม มิมิสักเรื่องขี้มาและอเมริกามาลาหุยเกวนาจิมิชิอาเชมานยันนิซามิยูนิหนุยอีซีวีเอาเจ็ดที่เชตายลาลียากงมีไทยไปมาเลยมิวกุยรีตพี่พี่ล้วนส่งลาลาลงสารลาปาเลยปจิกาเดชะลูจิกาวลาเลยมอสุยอุซานลาวาเราส่งทัดเจนุสายเอาในวิพิลูอาลงตุนามาแต่สุดที่เสียชีนิจายอุซานลงยาบวามา ตะคูเรตัวแต่งองค์สิมเจเดตุยมีมาเลยเจ้าตาเอ็มมูมาตู่ปุยไปทาวีวันนี้ไม่ส่งแขนซานี่ยาย
มีบุเรียมีดาวดุยลองจันทร์แต่เนื้อตัวเป็นอาเซกว่ามาชินีลาเรียลูชาเดินจ้าลายาลูเทียนเอาจ้าอุสามิงตั้งนักกูการมีเชิงเวลาเดอพอได้รีอาลงวันนี้เปลี่ยนชินตัวเลยจ้าว่ารอจ้าวลาเรียชินเอาได้เนียนาชีชูมีเอาตะกุเรียทัลลาราดุยลายาเลยจ้าว่าอายาวันตานุสลุยเมเทียนเอาจ้าเอชิลันเรียมีดุยลายาชินีจ้าปลุ่มมาเชื่อเสียมีเอาชินีอยู่เลยจ้าว่า ตัวเดินจีมาเลยว่าตาดูเราแทนมีตัวยันออกมาตึกเข้าสู่ตึงเงินขนาดไหนไล่ปลาอะไรพ่อหน่อยเดาดูลายอะไรจ้าจ้าเที่ยวอะไรว่าเจ้าเนี่ยมาตัดตีตัวอื่นปลาอยู่ตัวใหญ่ตัวใหญ่จีเนี่ยเมียพ่อหน่อยมาตัวละลูกชายมือยาตัวใหญ่เนี่ยมาลายเลี้ยงยันตัวละลายทุกเจ้าจังว่าเราเนี่ยเดาพี่เลยตัวใหญ่จีเนี่ยตัวเนี่ยตาบ้าว่าได้ยี่เจ้าเนี่ยพี่บอกไปเมียพ่อหน่อยยันยันน่าบอกยี่เจ้าเนี่ยมา แต่ถ้าอัตยุทธ์จีนตัวเองลงมาเอาไปโชคทีมยับยั้งไอ้เพียงนั่นแหละฉันใช่พี่บอกนี่จ้าจ้าอันนี้สาวใช่ไหมสักแค่ตัวเนี้ยแล้วก็พ่อหน่อยอ่ะมันมาเต็มตัวมีน่าจ้าพ่อหน่อยเอาไปอันนี้ตัวเอาไปไม่มีรู้อยากขึ้นเกลียวเสาเต็มท่าไปอากูนี่ต้องแข่งเกลียวทุกข้าพ่อหน่อยยาชูเจ้ากันนะผู้ชีตัวยาเจ้าข้อสาวน่าไปไม่มีรู้ไปท่าไรด้วยแต่ตีตัวผู้มีน่าเปล่าส่งใจไรไปสักแค่ชิ่วไรปลาลาพี่เดือดจ้าจ้าใช่พี่ พ่อหน่อยอยู่วัดอุชาวมีย้อนนี่สิเจ้าตาเอ็มว่าวัดอุชาไรเด้ทุกข้ามาอาลงวัดอุชาบุตรที่ยาด้วยปีน่ะใส่ใจชุดเดียร์เจ้าว่าเช่นเนี้ยติดติดอุรีเนี่ยพี่อายุสาตาไรเจ้พ่อหน่อยเนี่ยสกับพ่อเนี่ยใส่ใจด้วยเอ็มยารีมาไม่เข้าเสียงเนี่ยด้วยยาเดลูอายาวันตาสีไรทีนี้ดีเช่นดีกาลามาคุลุพิมโยลูรูอาลงจงด้วยยามาตินิโล เจ้าดีเนี่ยเอาเยาว์สีละไม่มีนายเนี่ยกันจะมาสระลูตาเรียบว่าวไม่มีพิจารณาพิจารณาเราเช่นนั้นเราคุยมีเอาแผ่นดีท่าอากูรู้เรื่องพิการตัดติดยาไรได้ไหมจิลูเชียวเจ้าสาวใจเนี่ยนี่กาลามยาสวดจานีบีพ่อหน่อยยาชาชิเกเรียดนาเรียวปลุกสาวยามเลลูมีเลียใส่เสื้อดูว่าเจลี่มาเปล่าไปประมาณยี่ทุ่นท่าได้เสด็จนาปิสุยเอตัวกูมีอุปการตาดนาด้วยลูเรียมาพิจารณา จำเป็นสิ่งตัวกูรอพ่อตาเรียกเขาไว้มาพิจารณาชาวท่าไรเด้พ่อหน่อยเลยอาญาจีนัสวาเนี่ยตารู้ต้องเชิงคอลีเลยพ่อหน่อยยาลูเรามุสุสุรุจวัยชีสูบีลูยิ่งเสียใจอันยาวเวบุลูจับพิราจ้าพ่อหน่อยเสนาได้อาเจนสาวยาไรจ้าพ่อหน่อยยาอยู่พัดสองตัวตัวเนี่ยใจเสียเนี่ยวงเชมาตีตีตัดทับบอลอะไรนี่ตัวเดียวจ้าไรอะไรพ่อหน่อยยาอุสัยลงตีชาจีบี ลูเลี้ยงแม่กันนั่นติดสาจ้าที่มอสุยเอาไว้ในปลอกเงินนัวบาลีเม่ติดสาเดียวสาวนี้ดูว่าติดสาเดียวจูจีสุขันสายาเดลูติดสาเปียกแข็งเลยติดสาแดงขึ้นข้างยาสมัยสุราที่มอสุยเอพิกาเทียนชาบจ้าไล่ดาวาเบลีลูกเจ้าสุเวียนาพ่อหน่อยยาตั้งงานวิโยเนียชอบจูเนชินเอาได้ไอเดลูทอยู่ไรเดจูพี่ชอบวิไอเทียบูกาชาวเน่แล้วจะพ่อว่าเอเชีย แม่นั่นเนี่ยตัวอุจจาระทอยู่ไรเด้ทอเตอุอันนี้ชีจ้าดองมามาปูกาชาวเดียร์ชีวิเนียอยู่บีตัวสิบีอ่ะวัดสิบเอ็ดบุปผียาเสียงปีโลบีแล้วก็อีรูอุสานลอยพัสดีลาวเทไรเด้ตรงใจกันตาจีบีเอขามาตัวสาวผิวยาดลบเชนีอุสานลอมาตัวเล็บแบบมุบบอมเอเชนีเปลี่ยนเลยยาวสีไรพ่อหน่อยยามันนั่นเลยเนี่ยที่งามนี่จะใจตาจีบูเนี่ยตัวนี้จะตัวยาสีเกเร ฉันเนี่ยจอดไว้สิเดียร์อยู่แล้วก็อันนี้เนี่ยตู้เลี้ยมีบุมาจ้าเปียวสูบีเนาะมันเนี่ยมูต้าอันนี้ยาวเนี่ยสักแค่ทุกคนนายมีพี่เจ้าอ่ะแค่แกไม่ใช่ตัวละนายมูแม้ตาเรียวเลี้ยงอยู่พี่ด้วยสิมาพี่เจ้าเปียวสูบีเนาะเปลี่ยนเลยทุกคนตัวเลยเด็กพี่ไปก้าวมาเลยฉันเนี่ยจ้าอุ้งไส้เราเองมีมาเลยเท่าใจเอ็มว่าเนี่ยยี่ตัวเนี่ยสี่เอ็ดที่เปียวชวนนี่เลยอ่ะทุกพี่กูจีบีอุ้งไส้เราด้วยวันตามมาส่งพี่ยาเลย ยี่นี่อะไรเล่นได้หนุ่ยอ่ะยี่เอามาไหนมาเท่งเท่งเล่นนี่จีนี่มาไหมยี่กูอยากเทียนชาลาเลยยาเจ้าลาเลยลูเรนชีพี่ตัวเองตัวลาบมาเสนอจะชาชีโลเน่ลูเรก้าวสองตาจะมีดูดีอ่ะทับบอลลาเลยเลี้ยงเอาสวยพี่เลยแต่ข้าเดียร์เจ้าลาอยากเต้นหนุ่ยมาเล่เป็นหนุ่ยปุ่นได้ลูทับบอลลาเต้นหนุ่ยชูเต้นหนุ่ยเอาให้เอ็มเบียเต้นหนุ่ยชอบทุ่ยนี่เลยอ่ะสองตาเนี่ยลายอ่ะเจ้าเดียร์อยู่
၎င်းအလင်းတိုင်းဖြတ်ကျော်စင်မှာအားလုံးအသက်တော်မရှူရလောက်ဖြစ်သွားကြတယ်။ရှေးဟောင်းစစ်တေဝစ်စင်လာတယ်လို့ဝစ်စင်လာတဲ့လူစုလူဝေးတွေကိုတွေးလိုက်ရပြီးရနရှေးခေတ်တော်မြင်းလဲနွားလဲအမြောက်များကိုစနစ်တကျမောင်းနေပြီးသူတို့ကင်ဆောင်တိုင်းလက်နက်တွေကိုတွေးလိုက်ရတယ်။သူတို့ရဲ့အမှုရာတွေမှာအချုံနောက်တစ်ခုတွေကလွတ်မြောက်သွားတယ်လို့ပျော်ရွှင်နေကြတာသိသားလာတယ်။ထိုမြင်ကွင်းကိုကြည့်နေရနေအားလုံးတို့ရဲ့ခံစားမှုမှာလိုက်လိုက်လဲလဲကျင်းနူးပြောရှင်တဲ့ခန်းစားမှုဖြစ်လေရဲ့အလင်းတိုင်းမှာတောင်တန်းကြီးတစ်ဖက်ကိုရောက်ရှိသွားပြီးတော့တဖြည်းဖြည်းပျောက်ကွယ်သွားလေရဲ့ထို့ညအားလုံးအိတ်ဆက်ခြင်းမပြူနိုင်မနက်လင်းအယုံမှာမြင်လိုက်ရတဲ့ဦးဆောင်လုံရဲ့အခြေအနေမှာအံ့ဩဖွယ်ကောင်းလာတယ်ခရီးစဉ်အတွက်အစစရာပြင်ဆင်မိရနဲ့စတင်ထွက်ခွာခဲ့ကြတယ်အပြန်ခရီးမှာတော့ခရီးစဉ်ရောဆိုင်းစဲတို့ကဦးဆောင်လေရဲ့ဘာလို့လဲဆိုတော့ဖုံးတော်ကြီးမှကြားတော်တယ်လို့လန်ခရီးအမှတ်သားတွေကိုတင်ကြတာပြုခဲ့တာမှာသူရိယာဆိုတဲ့အမည်ဖြစ်လေတယ်။ထိုအမှတ်သားရင်းခရီးဆက်လျာအန်ဒီရဲ့လုံးဝမတွေ့ရတဲ့အပြင်ပုံမှန်အားဖြင့်ရက်ကာလများစွာအချိန်ရောမဲ့ခရီးကိုရက်အနည်းငယ်အတွင်းမှာပြန်လည်ရောက်ရှိခဲ့တယ်။သူတို့တွေဟာလူနေအိမ်ကြီးစိတ်တဲ့ရှမ်းရွာကချင်ရွာကြီးကိုဖြတ်ကျော်ပြီးမိုင်းယူမြို့အနီးကိုဖေးမတည်ရမခါပဲချင်းကပ်လာနိုင်တယ်။ထိုမြို့ကတစဉ်ထရက်ကားတစ်စီးကိုငှားရမ်းပြီးနှဟူမျိုးခီးဆက်ခဲ့တယ်။ဦးဆိုင်လောင်ဟာညာခြေတလုံးကျွတ်တဲ့တံရောင်ဒေါက်တာအဲမိုးကတိုက်နေစေရောပူဆောင်ပြီးကုသလိုက်တယ်။ဦးဆိုင်လောင်ဖုံးတော်ကြီးတိုက်ကြွေတဲ့တစ်ဦးမှာတံမိုးဖြတ်မရအောင်ရှာပါလာတဲ့ကင်ပလင်းနဲ့ကမုံဖြစ်တာကိုနောက်မှသိရှိခဲ့ရတယ်။နှဟူမျိုးမှာတရက်တာအနာယူပြီးရတော့အထက်တန်းစားအစားတောက်တွေကိုစားတောက်ပြီးကောင်းကောင်းအနာယူလိုက်ရတယ်။နောက်တနေ့မှာရွှေတုံးလေးကိုအဖွဲဝင်တွေရှိမှာချိန်တွဲစစ်ဆေးပြီးတော့တဝက်ကိုခွဲယူပြီးတော့ကြံတဝက်ကိုတော့အချိုးကျခွဲဝေပေးလိုက်တယ်။ဖုံးတော်ယူခတိပြုတဲ့အတိုင်းအမျိုးဘာသာသာသနာအကျိုးအတွက်ရည်ရွယ်ဆောင်ရွက်ဖို့အဖွဲ့ဝင်အားလုံးရဲ့တရားဝင်သဘောတူညီချက်ကိုတောင်းခံလေတယ်။အားလုံးကလည်းသဘောတူကြတယ်။နောက်တနေ့မှာရဲအဖွဲ့နဲ့စစ်တပ်ကပုဂ္ဂိုလ်တွေဟာစိုင်းစဲထုစီလာရောက်ပြီးမစ္စတာချန်ကိုပေါအလိုရှိသောအမိစာကိုပြပြီးတောင်းခံလာတော့ထင်အောင်ကျော်နဲ့စိုင်းစဲထုတို့ကကြော်စောင်းတဲ့အဖွဲ့သားကချင်အမျိုးသားတွေတက်တည်ထူပြီးချန်ကိုပေါင်နဲ့သူ့ရဲ့လူတစုကိုလူအိုတောင်ကြီးမှာမြည်တို့မြေပေါ်ကိစ္စတုံးခဲ့ကြအောင်စစ်ချက်ပေးလိုက်ရတယ်။ထို့အခါတာဝန်ရှိပုဂ္ဂိုလ်ဟာကောင်းမလီပူကြီးတို့ဟာဒီလိုအတားကြီးပြီးရှုံးမာတဲ့တရုတ်ကောင်စားချန်ကိုပေါင်အစိုးရဘန်းရောက်ချမှုလက်နက်ခုသိမ်းမှုနဲ့လိုအပ်နေရကြပြီပေါ့။အခုလိုမပြန်လည်အောင်ရောက်သွားတာကျွန်တော်ပြည်သူတွေအတွက်အစိတ်ပင်တစ်ပင်ရှင်းသွားတာပေါ့လို့ပြောပြီးပြန်သွားလေတော့တယ်။ဆိုင်စဲတို့ကဧည့်သည်တယောက်ရောက်နေရဲ့လို့ပြောပြီးအင်ရှိကိုပူဆောင်ပေးလိုက်ရာလိမ္မော်ပင်တွေကခုံတန်းရှိလေပေါ်မှာကချင်ရိုးရွာဝန်ဆောင်နဲ့ကြောခိုင်းထိုင်နေတဲ့ဒေါက်တာအဲမို့တွေ့လိုက်ရတယ်။ဆိုင်စဲတို့တော့လှည့်မကြည့်တော့ပဲသူမရှိအောင်ထွက်လာခဲ့တယ်။ဒီရက်ပိုင်းတွင်ဆရာပြန်တော့မယ်ဆိုဆရာတပည့်ကုကြော်စွာပြောလို့လာလို့စတာအဘလည်းစေးရုံအဆင်းပြီလေ။အဲမို့တို့လည်းမနှက်ဖြန့်ရွာကိုပြန်တော့မှာ။ကျွန်တော်မပြန်ပါဘူးအဲမို့ရှည်လျားတဲ့ခရီးတခုတော့စီစဉ်နေရပါ။အိုးရှည်လျားတဲ့ခရီးဟုတ်လား။ဘလိုခီးမျိုးလဲဆရာရဲ့။တိတ်ပြီးအန်ဒီရဲ့များမှာပေါ့နော်။ဟင်ဟင်အန်ဒီရဲ့ဆိုလို့မြူတမုံတော်မရှိဘူး။တိမ်မွေးတဲ့အိမ်မက်ရှိတွေနဲ့လှပတဲ့ရင်ခုန်တန်းတွေပွေပိုက်ပြီးမနာရင်သွားမယ်ဘဝခရီးရှိကြီးပေါ့။အန်အော်သွားလာအဲမုံအဲ့ခရီးပဲအရက်မှရှိလဲလို့ကျွန်တော်ပြောပြမယ်လေ။ပြောပြစရာမလိုအောင်ပြီးပြည့်စုံသွားပြီ။သူမဥကောင်ငုံမီကချင်တန်ဝဝဲလေးနဲ့အဲမိုးအိမ်မက်များမနေရလားဆရာရဲ့အိမ်မက်ဆိုရင်လည်းအဲ့ဒီအိမ်မက်ကိုတသက်လုံးတင်စီသွားပါရစေအိမ်မက်ဟုတ်မဟုတ်ကျွန်တော်စမ်းသပ်ပြမယ်လေဒါဆိုအိမ်မိုးယုံမယ်မဟုတ်လားအိုးဆရာတိတ်ဆိုးတာပဲဆိုရယ်စကားတန်လေးနဲ့တူမနာမကျင်ထူးရိုက်လာတဲ့သူမရဲ့လက်သေးဆုပ်လေးကိုမလွတ်တမ်းဆွဲယူထားလိုက်ပြီးလေတော့တယ်ဒီနေ့ညမှာပြပြပေးသွားတဲ့ကျင်းစာတင့်လူရဲ့စသိမ်းပါလေးကိုနှားစင်ပြီးသားပြိတ္တအားလုံးကျေးဇူးတင်ပါတယ်ပြိတ္တတွေအားလုံးပဲမင်္ဂလာရှိရညချမ်းလေးဖြစ်ပါစေရှင်